އާދެ، މި މިއަދު ގާތްގަނޑަކަށް ފަސްގަޑި ބަޔަކަށް ހާއިރުގަ ކެބިނެޓް ސެކްރެޓަރީ ގުޅުއްވާ ވިދާޅުވި، ރައީސް ވިދާޅުވިއޭ ދެން އިތުބާރު ނުކުރެވޭ ކަހަލަ މާހައުލެއް އޮތީމާ މި ދިޔާނާ އިސްތިއުފާ ދޭށޭ. ދިނުމޭ ރައީސް އެދިވަޑައިގަންނަވަނީ. ދެން އަޅުގަނޑު ދެންނެވިން އަޅުގަނޑު ވިސްނާލާ 15 ވަރަކަށް މިނިޓު ތެރޭ ޖަވާބަކަށް ގުޅާނަމޭ. ދެން އަޅުގަނޑު ދެން މަޝްވަރާ ކުރި ފަރާތްތަކަށް މަޝްވަރާ ކުރުމަށްފަހު އަޅުގަނޑު ދެންނެވިން ގުޅާފަ މި އިތުބާރު ގެއްލުވާލި ރައީސެއް. އެހެންވީމާ މި އަޅުގަނޑު އިސްތިއުފާއެއް ނުދޭނަމޭ. އިތުބާރު ނެތްކަމުން ރައީސް ވާހަކަ ވަކިކުރައްވާށޭ. ރައީސް ފޮނުވާލަނީ ރައީސް ވަކިކުރައްވާށޭ. އެހެންވީމާ އެއިން އޮޅުން ފިލުވާފަ އަޅުގަނޑަށް ފޯމަލް ނޯޓިފިކޭޝަން އަންގަވާ ދެއްވާށޭ. ވީހާ އަވަހަކަށް އަޅުގަނޑު އަންނާނަމޭ އޮފިޝަލްކޮށް ވާހަކަ ހޭންޑް އޯވަރ ކުރަން. އެ އަޅުގަނޑު ދެކެނީ ސަރުކާރެއްގެ ވުޒާރާއަކުން ވަކިވާ އިރުގަ އެ މޭޒުމަތި ސާފުކުރުމުގައި އަޅުގަނޑު ހިތަށް އެރި އެއްޗެއް ހިފައިގެން ގޮސްގެން ނުވާނެ ކަމަށް. އަދި ޑޮކިއުމަންޓްގެ ފަރާތުން ކުރެވިފަ އެއްޗެހި ވާހަކައިގެ ހެކިންގެ ހާޒިރުގަ ހަވާލުވެސް ކުރައްވާނެ ކަމަށް. ރައީސް އޮފީހުން ވަޑައިގެން ދެ ބޭފުޅުންނަށް އަޅުގަނޑުމެންގެ ޕީއެސްއާ އޮފީހުގެ ބޭފުޅުންނަށް އަޅުގަނޑު ފަރާތުން މީހުންގެ ކުރިމަތީގަ އަޅުގަނޑު މޭޒުމަތި ސާފުކޮށްފަ އަޅުގަނޑު ގެންދާ އަމިއްލަ ލިޔުންތައް ވެސް ޑޮކިއުމަންޓްކޮށްފަ އެ ބޭފުޅުން ދެއްވި ލިޔުންތައް ސޮއި ކުރުވާފަ ހަވާލުކޮށްފަ މި ނިކުތީ އިނގޭތަ؟ ކިހިނެއް ވެގެންތޯ ލަފާ ކުރެވެނީ ވަކިކުރޭ އެ ދެންނެވި އިތުބާރު ނުކުރެވޭ؟ ދެން ވިދާޅުވި އިތުބާރު އޮތް މާހައުލެއް ދެން މިހާރު ނެތޭ. އެއީ ދެން އަޅުގަނޑު ބޮޑަށް ލަފާ ކުރެވެނީ މާދަމާ އެބައޮތް އައިޕީޔޫގެ އިންޓަ ޕާލަމެންޓްރީ ޔޫނިއަންގެ ހިއުމަން ރައިޓްސް ކޮމިޓީ ޒިޔާރަތް. ދެން މިހާރު އެބޭފުޅުން ވަޑައިގެންފާނެ ރާއްޖެއަށް. މާދަމާ 11 ޖަހާއިރުގަ އަޅުގަނޑު ހަނދާންވަނީ އަޅުގަނޑާ ބައްދަލު ކުރުން މި މިނިސްޓަރުގެ ހައިސިއްޔަތުން އެބަ އޮތް. އެހެންވީމާ މި އެނގިވަޑައިގަންނަވާނެ ދެން އިއްޔެގަ ވެސް ވާހަކައިގެ ހަމަ މި މާހައުލު އޮތީ ދެއްތޯ؟ މި އިއްޔެގަ ނެތް މާހައުލެއް ވަކި މިއަދަކު އޮތްކަމަކަށް އަޅުގަނޑަކަށް ނުވިސްނޭ ރެޔަކު ވެސް. އެހެންވީމާ އަޅުގަނޑަށް ދެން ބޮޑަށް ގަބޫލު ކުރެވެނީ އަސްލުގަ އެ މީޓިންއާ ވެސް ދިމާކޮށް ކަމަށް. ސަން ނޫސް. ކަމަނާގެ ފިރިކަލުން ހދ. ކޮނޑާދޫން ބަނގުރާ ބުއި ކަމުގެ ތުހުމަތުގަ ހައްޔަރުކޮށް މިހާރު ދޫކޮށްލާވަނީ. ދެން އެ ކަމާ، އޭގެ ފަހުން ކޮންމެސް ވަރަކަށް ސަރުކާރާ އެހާ ރައްޓެހި ނޫން ގޮތަކަށް ހަރަކާތްތެރިވާނެ ކަމަށް ލަފާ ފެނިގެން ދިޔަ ބައެއް ޝުއޫރުތައް ވެސް އެގޮތަށް ފާޅުކުރައްވާ. އެއީ ސަބަބެއް ކަމަށް ވެދާނެތޯ ސަރުކާރަށް؟ މި އަޅުން ވަރަށް ސާފުކޮށް ދަންނަވަން ބޭނުން. އަޅުން ވާހަކައަކީ ބަނގުރަލުގެ ތުހުމަތާ ދޭތެރޭގަ އެއްޗެއް ނުދަންނަވަން އިނގޭތޯ. ބަނގުރާ ވާހަކައަކީ އެތަނުގަ ބުއިތޯ ނުވަތަ ނޫންތޯ، ނުވަތަ ބަނގުރާ ބުއީ ކޮންބައެއްތޯ ނުވަތަ ނޫންތޯ، އެ ސުވާލަކީ ފުލުހުން އެގޮތަށް ތުހުމަތު ކުރައްވާ ނަމަ ޕީޖީ މެދުވެރިކޮށް ކޯޓަށް ހެކި ހުށަހެޅުމެއް ސާބިތު ކުރަން ޖެހޭ އެއްޗެއް. އެޔަކަށް އަޅުގަނޑު އެއްޗެއް ނުދަންނަވަން، ނުވެސް ދަންނަވާނަން އިނގޭތަ. އަޅުގަނޑު ދެންނެވީ މި އަޅުގަނޑު ގަބޫލެއް ނުކުރަމޭ ބަނގުރަލުގެ ތުހުމަތުގަ ކަމެއް އެރޭ ހައްޔަރު ކުރެވުނީކީ. އިނގޭތަ؟ އަޅުގަނޑު އެހެން ވާހަކައަކީ ދެންނެވި ސަބަބު އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ހާމަ ކުރިން ދެއްތޯ. އެއީ އަޅުގަނޑަށް މި ހަބަރު ވީމާ އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ރައީސަށް ހަމަ އެސްއެމްއެސް ކުރީ. ކޮށްފަ އަޅުގަނޑު ދެން ދެންނެވި ވާހަކަ އިއްޔެގަވެސް ހާމަކުރިން. ރައީސް ވިދާޅުވި، ރައީސްގެ އެސްއެމްއެސް އިން ވަރަށް ސާފުވޭ ރައީސް ގަބޫލުފުޅު ކުރައްވާ ކަމަށް. އަޅުގަނޑު އެސްއެމްއެސް ހާމަވެސް ކޮށްލާނަން ތިބޭފުޅުން ބޭނުންފުޅިއްޔާ އިނގޭތަ. މި ސާފުވޭ ވާހަކައަކީ ރައީސަށް ވެސް އެނގިވަޑައިގަންނަވައިގެނެއް ނޫން ކަމަށް. އަދި ރައީސް ސުވާލު ކުރޭ، "What motivates whom I am asking this myself?" އޭ. ކޮން ކާކު ވާހަކަ ކޮން ނިޔަތެއްގާކަން މިކަން ކުރީ ތިމަންނަވެސް ތިމަންނަގެ ނަފްސާ އެ ސުވާލު އެބަ ކުރަމު. އިނގޭތަ؟ ދެން ފަހަތުން ވިދާޅުވޭ، could there be a possible scenario ހެއްޔޭ؟ މީ މަންޑޭގެ ވޯޓާ ގުޅި، އެ މިއަދުގެ މިއޮތް ސިއްރު ވޯޓާ ގުޅިގެން ތިމަންނާ ދެކެ ޕާލަމެންޓް މެމްބަރުން ރުޅިއެރުވަން މީހެއް ކުރި ކަމެއް ކަމަށް. އެމަ މި އެ ރައީސް ވެސް ވާހަކައަކީ އޭގެ ނިޔަތާ ދޭތެރޭގަ އެބަ ސުވާލު ކުރައްވާ. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ބަނގުރާ މިސާލަކަށް ބޮނީ ނަމަ އިނގޭތޯ؟ ޒަކީގެ ކޭސްގަ ބަލަމާ އިނގޭތޯ؟ ބަނގުރާ ޒަކީ މިސާލަކަށް ހިއްޕަވަނީޔޯ. ޒަކީއަކީ އުމުރުފުޅުން ގާތްގަނޑަކަށް 67 އަހަރުގެ ބޭފުޅެއް. ލައްކަ ރޭރޭ ލައްކަ ބަނގުރާ ލައްކަ ތަނުގަ ހިއްޕަވާފަ މިސާލަކަށް ހުންނާނީ ދެއްތޯ؟ އެރޭކު ނޫން ދެއްތޯ ހައްޔަރު ކުރެވޭނީ. އެ ސަރުކާރުގަވެސް، އަންނިގެ ސަރުކާރުގަވެސް، މި މުހައްމަދު ނަޝީދުގެ ސަރުކާރުގަވެސް، އަދި މައުމޫން އަބްދުލް ޤައްޔޫމްގެ ސަރުކާރުގަވެސް، މި ސަރުކާރުގަވެސް. މި މިސާލަކަށް ޖާބިރު ބަނގުރާ ހިއްޕަވަނީޔޯ. އިނގޭތޯ؟ އެހެން ކަމަށް ވަންޏާ އަޅުން މި ދަންނަވަނީ ލައްކަ ބަނގުރަލެއް ލައްކަ ތަނުގަ ލައްކަ ރޭ ހިއްޕާފައި ހުންނާނީ. އެ މަންޑޭގެ ވާހަކައަކީ ވޯޓަށް 48 ގަޑިއިރަށް ވުރެ ގާތްގަނޑަކަށް ކުޑަތަން ވެފަ އޮއްވާ. އެރޭ ވާހަކައަކީ އެހެނޭ ކިޔާގެން އެ ޖެއްސި އޮޕަރޭޝަން ވާހަކަ. އެއީ އަޅުގަނޑު ގަބޫލު ނުކުރަމޭ ބަނގުރަލުގެ އިޝޫއެއްގަ ކަމަކަށް. އިނގޭތޯ؟ އޭގަ ސިޔާސީ މަގްސަދެއް އެބައޮތޭ. ދެން ދެވަނަ ވާހަކައަކަށް މި އަޅުން ދެންނެވި ވާހަކައަކީ ހައްޔަރު ކުރެވުމުގަ މި އަނިޔާ ކޮށްފަ ހުރި މައްސަލަ. އިނގޭތޯ؟ އަނިޔާ އެގޮތަށް ކޮށްގެން ނުވާނެ. އިނގޭތޯ؟ އަނިޔާ އެއްގޮތަކަށް އަޅުންމެން ކޮންމެ މީހަކު ހައްޔަރު ކުރަމެސް އަޅުންމެން އެކްސެޕްޓް ކުރާ ކަމެއް ނޫން އަނިޔާ ކުރުން. ދެން އަނިޔާ ހަމަ ވަރަށް ބޮޑަށް ކޮށްފަ ހުރީ. މެޑިކަލް ރިޕޯޓްތަކުން އެކަން ފެންނާނެ. އަޅުގަނޑު އިއްޔެގެ ވާހަކައިގެ އޭގެ ތަސައްވުރު ތިބޭފުޅުންނަށް ވަރަށް ސާފުކޮށް ކުރަހާ ދިނިން. މިއަދު ފުލުހުން ދެއްކި ވީޑިއޯތަކުން އަޅުގަނޑަށް ހީވަނީ ވީޑިއޯއިންނާ ފޮޓޯއިން ތިބޭފުޅުން ބައްލަވާ، އެބޭފުޅުން ހާމަކުރާނީ އެބޭފުޅުންގެ ސްޓޯރީ، އެބޭފުޅުންގެ ވާހަކައަށް އެންމެ ފޭވަރަބަލް ފޮޓޯތައް. އެބޭފުޅުން ހާމަ ކުރައްވާނީ. ދެއްތޯ؟ އޭތި ބަލާލީމަވެސް އެނގޭ އަޅުގަނޑު ވާހަކައަކީ ދެންނެވި ވާހަކަޔާ ހަމަ ރީތިކޮށް އަނެކަތި ވާކަން. ވައްޓާލާފަ އޮތް މަންޒަރު ފެނޭ. ޒަކިއްޔާ ޖާބިރާ ވައްޓާލާފަ އޮތީ ދެއްތޯ؟ މިހެން އަޅުވާ ފުރަގަހަށް ބިޑި އަޅުވާފަ އޮއްވާ ފެނޭ. ދެން އެބޭފުޅުން ވިދާޅުވަނީ ނުކިޔަމަންތެރިކަން ދެއްކި މީހުންނަށް ތިމަންނަމެން އެހެން ހެދީ. ފުރަތަމަ ކޮބައިތޯ ނުކިޔަމަންތެރިކަން ދެއްކޭނީ؟ އަދި ކިޔަމަންތެރިކަމެއް ފަހަތުން މޫދުން އަރާ ކޮން ބައެއްކަން ވެސް ނުއެއް އެނގޭ. މީ ރޭގަނޑެއްގަ އަނދިރި، ފަތިހެއްގަ އަނދިރި، އެތާކު ވާހަކައަކީ ކަރަންޓެއް ވެސް ނެތް. ކޮން ބައެއްކަން ނުވެސް އެނގޭ. ދެން އައިސް ވާހަކައަކީ މިހެން ހަދާ ހަދާލީމަ ކިޔަމަންތެރިކަން ކާކުތޯ ދައްކާނީ؟ ކޮން ބައެއްކަން ވެސް ފުރަތަމަ ބަލަން ޖެހޭނު. ތެޅިވެސް ގަންނާނުން ދެއްތޯ؟ އެހެންވީމަ ދެން ބައްލަވާ، މި ބަނގުރަލުގެ ތުހުމަތުގަ ކަމަށް ވަންޏާ ގާތްގަނޑަކަށް 12 ގަޑިއާ 14 ގަޑިއާ ދޭތެރޭގަ ބިޑި އަޅުވާފަ ނުތިބޭނެ ދެއްތޯ؟ މި އަދި ވާހަކައަކީ މިހާތަނަށް އެބޭފުޅުން ވިދާޅުވަނީ ވަރަށް ޕްރޮފެޝަނަލްކޮށް ތިމަންނާމެން ކޮށްފަ އޮތް ކަމެކޭ. ތިބޭފުޅުން ބައްލަވާ، މިއަދު މިވެސް ވާހަކައަކީ ފުލުހުން އަދި އަޅުންމެން ވެސް ނުދައްކާ ވާހަކައެއް. މި އެތާ ހުރި އަންހެން ބޭފުޅެއް އިނގޭތޯ، ކޮޓަރިއެއްގަ ނިދާފަ، އަވަހާރަފުޅު ލައްޕާފަ އަންހެން ބޭފުޅެއް، އަވަހާރަފުޅު ލައްޕާފަ ދެން އޮތީ ހަމަ މި ނިދާ ހެދުމެއްގަ އިނގޭތޯ. އޭނަ ނިދާފަ އޮއްވާ ގޮސް ފޮޓޯ ނަގާ، ނިދިން ހޭލެވުނު ވަގުތުގަ ފޮޓޯ ނަގަނީ އިނގޭތޯ. ދެން ފުރަގަހަށް ވާހަކައަކީ ރަނގަޅަށް މި ހޭނުލެވެނީސް ފުރަގަހަށް ބިޑި އަޅުވާ. ފުރަގަހަށް ބިޑި އަޅުވާ މި އޭނަ އިންތާ އެގޮތަށް ބާންދާފަ އިން މި މޫވް ކޮށްގެން ގޮސް އެއްކަލަ ބުރަކަށީގަ ރިއްސަން ގޮސް ފާރުގަ ބުރަކަށި ޖައްސަން ވެސް ފުރުސަތު ނުދިނޯ. އެ ކޮޓަރީގަ ނެތް އެއްވެސް މީހެއް، ކޮޓަރި ގާޑު ކުރަން ބައިވަރު ފުލުހުން ތިބި އިނގޭތޯ. މީ އެންމެ އަންހެނެއް ބިޑި އަޅުވާފަ އިން. އެކަމަކު އޭނަގެ ބުރަކަށި ރަނގަޅަށް ފާރުގަ ޖެއްސިޔަށް ވެސް ގުޑުވާ ނުދޭ. އޭނަ އެގޮތަށް ބާންދާފަ އިން ކަމަށް ވަނީ މި ދެގަޑި ބައި ވަންދެން. އެ ކޮޓަރީގަ ބާންދާފަ ކޮޓަރިން ނިކުންނަން ހުއްދަ ދިން ކަމަށް ވަނީ ސަރޗް ކޮށް ނިމުނީމާ ދެގަޑި ބައިގަ. އެކަމް އޭނަގެ ވެސް ބިޑި ނައްޓާލީ 4 ގަޑި ބައި އެހާކަން ހާއިރުގަ. އެއީ ފަތިހުއްސުރެ ނިދާފަ އޮއްވާ ފުރަގަހަށް ބިޑި އަޅުވައިގެން ހޭލެވުނު ގޮތަށް. އަދި އަޅުން އެންމެ ހިތާމަ ކުރާ ކަމަކީ އިނގޭތޯ، އޭނަގެ ޔުރިން މި އޭނަ ދެން އެއްކަ ފާހާނައަށް ދާން ވެގެން ނިދިން ހޭލާގެން އެއްކޮށް ފާހާނައަށް ދެއްތޯ ދާން ވެގެން ގޮއްސަ މި އާދޭސް ކޮށްކޮށް އިނގޭތޯ އެއްކަލަ އަންހެނަކު ގެނެސް ނުދިނީމާ އެންމެ ފަހުން އެ ފަކީރަށް މަޖުބޫރުވީ ފިރިހެނެއްގެ ހާޒިރުގަ ފާހާނައަށް ދާން. މީ ހަމަ ވަރަށް ބޮޑު ހަގީގަތެއް އަޅުން މި ދަންނަވަނީ އިނގޭތޯ. އޭނަ ހަމަ ފާހާނައަށް ގޮސް އެމީހުން ދެއްކި އެއްޗަކަށް އެކަ ނުހިފެހެއްޓިގެން އެދުވަހު މި ގާތްގަނޑަކަށް 11 ޖަހާއިރު ކަންނޭނގެ ފަތިހު ހޭލި ގޮތަށް ދެން އޭނަ ކެއްކޮށްފަ، ކޮށްކޮށްފަ ވެސް އެންމެ ފަހުން ކެތްނުވެގެން ނުހިފެހެއްޓިގެން އޭނަ އެންމެ ފަހުން މަޖުބޫރުވީ އެމީހުން ދެއްކި ދަޅަކަށް ފާހާނައަށް ދާން ފިރިހެނެއްގެ ހާޒިރު. އެހެންމަ ކަންތައް ކުރެވޭނެ ދެން މިއަށް ޕްރޮފެޝަނަލް ކިޔާނެ ގޮތެއް އަޅުގަނޑަކަށް ނުއެއް އެނގޭ. އެހެންމަ މި އެބޭފުޅުން ކަންތައް ކުރައްވާފަ ހަމަ ހުރީ އެހެން. އަދި މީގެ ތެރޭގަ އަންހެނުންގެ ވާހަކައިގެ ހައްގުތައް މިހެން ބްރީޗްވެގެން ދިޔުމާ އެއްކޮށް މި ހަމްދާން ޒަކީގެ ކުޑަ ކުއްޖެއް އިނގޭތޯ. މި ދެ ކުއްޖާގެ ނަން ކިޔާކަށް އަޅުގަނޑު ނެތިން. އެ ކުއްޖާ ވާހަކަޔަކީ މި އެންމެންގެ ކުރިމަތީގަ މި އެންމެން އެ ކުއްޖާ ކާފަޔާ ބައްޕަޔާ ބިޑި އަޅުވާފަ އަދި ޖާބިރުމެން ދެން ތިބި މީހުންގެ އިތުރުން އިނގޭތޯ އެ ކުއްޖާގެ އޯން ކާފަޔާ ބައްޕަޔާ ބިޑި އަޅުވާފަ ދާ ކުރިމަތީގަ އެ ކުއްޖާ ދުވެ ދުވެ. އެޓްލީސްޓް ވާހަކައެއް އަޅުން ހިތަށް އަރަނީ ޑީސެންޓް އިންސާނުންގެ މިންގަނޑު ޕްރޮފެޝަނަލިޒަމް އެއްކައިރީގަ ބާއްވާފަ މި އަނެއް ޑީސެންޓް އިންސާނުންގެ މިންގަނޑުން މި ކުއްޖާ ފުރާގެން ދިޔުމުގެ ފުރުސަތު ކުއްޖާ މަންމަ ނެތް ބިޑި އަޅުވާފަ. ކުއްޖާ މަންމަޔަށް ކުއްޖާ އެކަނި ބިޑި އަޅުވާފަ ނެތި. އެމީހުން މި ކުއްޖާގެ މަންމަގެ ޔޫރިން ޓެސްޓުކޮށް ނިމިއްޖެ. އޭނަ ވާހަކައަކީ ޔޫރިން އެއްވެސް އެއްޗަކަށް ޕޮޒިޓިވްވީ ކަމަކަށް ވެސް ނުދައްކާ ކަމަށް އަޅުގަނޑަށް މައުލޫމާތު ލިބެނީ އިނގޭތޯ. އޭނަ ބަލާ ޗެކްކޮށްފަ ހުރިހާ ކަމެއް ނިމުނީމާ އޭނަ ކުއްޖާ އެއްކޮށް ފުރާގެން ދިޔުމުގެ ފުރުސަތު ދޭން ވާން ނޫނީ ރަށުގަ އެ މަންޒަރު ނުފެންނަ ކޮންމެސް ދިމާލަކަށް ދިޔުމުގެ ފުރުސަތު ދޭން ވާނެ. އެކަމް އެ މިންވަރު ވެސް ނުކުރޭ. ކުއްޖާ ހުރީ ހުރިހާ މަންޒަރު ބަލަ ބަލާ. އެހެންވީމަ ވަރަށް ބޮޑު ޓްރޯމާއެއްގެ ތެރޭގަ ކަމަށް ވަނީ ވާހަކައަކީ އެ ކުޑަ ކުއްޖާ ވެސް ހުރީ. އެހެންވީމަ މިކަހަލަ ވާހަކަ ކިތަންމެ އަމަލެއް ހިނގި. އަދި ޕްރޮފެޝަނަލޭ ވިދާޅުވާތީ އަޅުގަނޑު ހިތަށް އެރި ފާހަގަކޮށްލަން ޖެހޭނެ އެރަށުން ފައިސާ ވެސް ގެއްލުނު އިނގޭތޯ. އެރަށުން ފައިސާ ވެސް ގެއްލުނު. ކިތަންމެ އެއްޗެއް އެރަށުން ގެއްލުނު. ދެން އެރަށުގަ ވާހަކައަކީ މި މީހުން އަނެއް މި ސްޓޮކްތައް މީހުން ދިރިއުޅޭ ތަނެއް ކަމަށް ސިނގިރޭޓް ވެސް ގެންގުޅެން ދެއްތޯ. އެ ހުރިހާ ސިނގިރޭޓްތައް މި މީހުން ކުރިމަތީގަ ބޮއެ ބޮއެ ވެސް ތިބި. އެރަށުގަ ހުރި. އާދެ، ކުޑަކުއްޖާގެ ވާހަކައަކީ އެ ވާހަކަތައް ބަހައްޓަމާ، ދަމުން އެމީހުން ދިޔަ އެތާ ހުރި ވާހަކައެއް ކާނާ އާފަލްތަކަށް ހުރިހާ އެއްޗެއް ވެސް ހިފައިގެން. އެތާ ހުރި ސިނގިރޭޓް ވާހަކައަކީ އެމީހުންގެ ކުރިމަތީގަ ބޮއެ ބޮއެ ތިބި. އެތަނުން ފައިސާ ގެއްލުނު. އެ ފައިސާއަކީ ވެސް ގުނާފަ ވާހަކައަކީ ކޮންމެސް ވަރަކަށް ބަންޑަލް މީހުން ގެންގުޅޭ ފައިސާ ވެއްޖެ އިނގެން ދެއްތޯ. މިހާރު އަޅުގަނޑު ޖީބުގަ ހުރި ވޮލެޓުގަ އޮތީ 1000 ރުފިޔާ ޖާ އަޅުގަނޑަށް އިނގޭ. އެގޮތަށް ފައިސާ ވެސް ހުރީ ގެއްލިފަ. އެހެންވީމަ ކަންތައް ކުރީ މިހެން. އަދި ހަމަ އެހެންމެ މި އަދި އެހެން ކޮޓަރިއެއްގަ އޮތް ހަމަ އެގޮތަށް ނިދާފަ ތިއްބާ މި ހައްޔަރުކުރި އަޅުގަނޑު އެމީހުންގެ ގަދަރަށްޓަކާ އެމީހުންގެ ނަން ވެސް ނުދަންނަވާނަން. އޭނަ ވެސް ފާހާނައަށް ދިޔުމަށް ފުރުސަތު ނުދީގެން އޭނަ އެންމެ ފަހުން ގަޔަށް އިނގޭތޯ ހުރިތަނަށް ގަޔަށް އޭނަގެ ހުރުމަތަށްޓަކާ އަޅުގަނޑު އޭނަގެ ނަން ހާމައެއް ނުކުރާނަން. އެހެންވީމަ ކަންތައް ކުރީ އެހެން. ދެން އެކަނި ކޮޓަރީގަ ހުރި އަންހެނަކު ކީއްކުރަންތޯ 12 ގަޑިއިރުގަ، 12 ޓު 14 ގަޑިއިރުގަ، 12 ގަޑިއާ 14 ގަޑިއާ ދޭތެރޭގަ ބިޑި އަޅުވާފަ. މި ޕްރޮފެޝަނަލް މިންގަނޑުންނޭ ވާހަކައަކީ ވިދާޅުވިޔަސް އަޅުގަނޑު ގަބޫލެއް ނުކުރާނަން. ދެން ތިބޭފުޅުން ވިދާޅުވަނީ އަޅުގަނޑު ވާހަކައަކީ ބިލޮންގްވާ ސަރުކާރެއް. ނަމަވެސް އަޅުގަނޑަށް އެހާ ފާޅުކަން ބޮޑު ގޮތެއްގަ އަނިޔާތައް ކުރިކަމަށް އެނގޭއިރުގަ އަޅުގަނޑެއް ވާހަކައަކީ އެއަކާ ދޭތެރޭގަ ވާހަކަ ނުދައްކަން އަޅުގަނޑަކަށް ނުއެއް ހުރެވޭނެ އިނގޭތޯ. ބައްލަވާ އަޅުގަނޑުގެ ބުރަކަށި މެދުގަ ޖެހީމާ އަޅުގަނޑަކަށް ނުދެވޭނެ ވަހީދުއޭ ހާދަ ނަލަކޮށް ތިއްތިކޮށް ފިނިކޮށްނޭ ތިޔަ ޖެއްސެވީ ބުރަކަށީގަ އަދި މޭ ދޮށުގަވެސް ޖައްސަވާ ދެއްވާށޭ. އެހެނެއް ނުއެއް ދެންނެވޭނެ. އަޅުގަނޑު އަދި ފާހަގަކޮށްލަން ބޭނުން މި އެއްވެސް އިރެއްގަ ވާހަކައެއްގެ ކަނޑައެޅިގެން އަޅުގަނޑަށް ސާފްވާ އިންފޮމޭޝަންއަކާ ދެކޮޅަކަށް އަޅުގަނޑު އެއްވެސް ސަރުކާރެއްގަ ނުހުންނާނެ ހުރެފައެއް އިނގޭތޯ. އެހެންވީމަ މީގަ މި އަޅުގަނޑަކީ އަޅުގަނޑުގެ މި އަނެއް ވަރކިން ލައިފްގެ ބޮޑު ބައެއް އަޅުގަނޑު ހޭދަކުރީ ބަންޑާރަ ނައިބު އޮފީހުގަ ވަކީލެއްގެ ހައިސިއްޔަތުން. އެހެންވީމަ އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑުގެ ކަށީގަ ހުންނާނެ ދިވެހި ދައުލަތުގެ ދިފާއީ ބާރުތައް، ދިވެހި ދައުލަތުގެ ގާނޫނީ ބާރުތައް ދައްކާ ވާހަކަ ގަބޫލު ކުރުމުގެ މި ބެންޑެއް އަޅުގަނޑުގެ ކިބާގަ ހުންނާނެ. އެއީ އަޅުގަނޑުގެ ވަރކިން ލައިފް އެތަނުން ފެށިފަ އެ މަސައްކަތުގަ އަޅުގަނޑު އުޅެފަ ހުރީމަ. އަޅުގަނޑަށް ހަގީގަތުގަ ވާހަކައަކީ ފުލުހުން ކުށްވެރިކޮށް، ފުލުހުން މިވެނި އަމަލެއް ކުރިޔޭ، އެގޮތަށް އަޅުގަނޑަށް ވާހަކަ ދައްކަން ފަސޭހައެއްވެސް ނޫން. އެ މުޅި އުމުރުގަ ވާހަކައެއްގެ ގޮތަށް މަސައްކަތް ކޮށްފަ ހުރީމަ، އަޅުގަނޑަކީ އަބަދުވެސް އެ ފުލުހުން ހިމާޔަތްކޮށް، ސިފައިން ހިމާޔަތްކޮށް، ދައުލަތް ހިމާޔަތްކޮށް، ގާނޫނީ ބާރުތައް ހިމާޔަތްކޮށް، ލޯ އެންފޯސްމަންޓް ހިމާޔަތް ކުރާ މީހެއް، ކޯޓްތައް ހިމާޔަތް ކުރާ މީހެއް. އެހެންވީމަ އަޅުގަނޑަށް ފަސޭހަ އަޅުގަނޑުގެ ތޮބިއްޔަތުގަ ވާހަކައެއްގެ ދެން ހުންނާނެ މިހާރު ކަށީގަ ސިފަވާ ދެއްތޯ. އަޅުގަނޑަށް މި ދެ މީހަކު ވާހަކަ ދައްކާއިރުގަ މީނަ އަނިޔާ ކުރިޔޭ، މީނަ އަނިޔާ، ޕޮލިހުން އަނިޔާ ނުކުރަމޭ ބުނާ ކަމަށް ވަންޏާ، އަޅުގަނޑަށް ސާބިތު ހެކި ނެތް ކަމަށް ވަންޏާ، އަޅުގަނޑަށް ބޮޑަށް ބުރަވެވޭނީ ޕޮލިހުންގެ ވާހަކައެއް ނުވަތަ ދައުލަތުގެ ވާހަކައެކޭ، ގާނޫނީ ބާރުތަކުގެ ވާހަކައެއް. އެއީ ބެނެފިޓް އޮފް ޑައުޓް އޮތް ކަމަށް ވަންޏާ، އަޅުގަނޑަށް އަބަދުވެސް ބެނެފިޓް ރިޒޯލްވް ކުރެވޭނީ ދައުލަތުގެ ގާނޫނީ ބާރުތަކެއް. އެކަމް މި ކޭސްގަ އަޅުގަނޑަށް ހަމަ ސާފްކޮށް ފާޅުކޮށް ވާހަކައެއް. ބައްލަވާ އަޅުގަނޑުގެ މި ބެންޑު ހުރި ވަރަކީ މި ޖާބިރު އަޅުގަނޑު ގާތުގަ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް ލޯޔަރުން ފޯނުކޮށްފަ ބޮޑީގަ ފެންނަން ހުރި އަނިޔާތައް އެބަ ހުއްޓޭ ޖާބިރުގެ ބުނީމަވެސް އަޅުގަނޑު ބުނީމޭ ހަމަ ރަނގަޅު ވާހަކައެއް ހެއްޔޭ އިނގޭތޯ؟ ހަމަ ރަނގަޅު ވާހަކައެއް. ޖާބިރު އަޅުގަނޑަށް ކިޔާދިނީސް އަޅުގަނޑު ހަމަ ރަނގަޅީ ތިން އެދެ. އެހެންވީމަ ބައިވަރު މީހުންގެ ވާހަކައިންނާ އެތަން ވާހަކައިގެ މީހުންގެ ލޮލުގެ ސާފުކޮށްގެން އަޅުގަނޑު ހަގީގަތުގަ މި މިންވަރަށް މި ގަބޫލު ކުރަނީ. އެހެންވީމަ އަޅުގަނޑު މީހަކު ބަދުނާމުކޮށްފަ މި ވާހަކަ ދައްކާކަށް ނެތިން. ހަގީގަތުގަ މިކަން ހިނގާ ދިޔަ ގޮތް މި. 678ގަސް އަނިޔާ ކުރިއެއް ނޫންތޯ؟ އެކަމަކީ އެތައް ދިޔަ. 678ގަ އަނިޔާ ކުރިކަމަށް ސަރުކާރުން އެއްބަސްވޭ ދެއްތޯ؟ ސަރުކާރުން އެއްބަސްވޭ. އިނގޭތޯ؟ ސަރުކާރުން އޭގަ ވިދާޅުވެފަ އޮތް އެއްޗަކީ މި އޭރު ކޮމާންޑެއް ނެތީމަ އެ ހިނގާ ދިޔަ ސަބަބުތައް ސަރުކާރުން އަނެއް ހާމަކޮށްދެއްވި. އެކަމަކު ކޮންމެސް މިންވަރުގެ އަނިޔާތަކެއް މި ނުހިނގާ ކަމަކަށް ސަރުކާރުން އެއްވެސް އިރެއްގަ ވިދާޅުވެފައެއް ނުވޭ. ދެން މީގަ ވާހަކައެއް ތިބޭފުޅުން ތިޔަ މިހާރު ބައެއް ބޭފުޅުން މި މަތިކުރައްވާ ސުވާލެއް ކީއްވެގެން ހެއްޔޭ ބައެއް މި ފަރާތްތަކުގެ އިންސާނީ ހައްގުތައް ސަރުކާރުން ބްރީޗް ކުރީމާ އަޅުގަނޑު އެކަމުގަ އެއްޗެއް ނުބުނެ ހުރީ އިނގޭތަ؟ ހަގީގަތުގަ އަޅުގަނޑު އެއްޗެއް ނުބުނެއެއް ނެތޭ. އެކަމް އަޅުގަނޑު ޕަބްލިކްގަ ނުބުނެ ހުރީ އިނގޭތަ؟ ޕަބްލިކްގަ ނުބުނެ ހުރުމަކީ އަޅުގަނޑު އެކަމަށް މަސައްކަތް ނުކުރާ ކަމެއް ނޫން. މަސައްކަތް ނުކުރާ ކަމެއް ނޫން. އަޅުގަނޑު މިހެން ދެންނެވީ މީގެ ގާތްގަނޑަކަށް 2 މަހެއްހާ ދުވަސް ކުރިން ރީކޯ މޫސާ މަނިކްގެ ކޭސްގަ ވެސް އެ ރީކޯ މޫސާ މަނިކް މައްޗަށް ދައުވާ ކުރާ މައްސަލައެއްގަ އަޅުގަނޑު އިންނާނެ ރައީސާ ހަމަ ފައިންޕުޅު ދެއްކެން ވަން ޓު ވަން ރައީސް އަރިހުގަ ދަންނަވާފަ. ރައީސް ރީކޯ މޫސާ މަނިކްގެ މި ކޭސްގަ މިޔަކީ އެ ދައުވާ ކުރަން ޖެހޭ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުފެނޭ. އިނގޭތޯ؟ މިހެން ދައުވާ ކުރީމާ މި ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަން ހަނިވެގެން އެބަދޭ. އެހެންވީމަ މީ އެއްގޮތަކަށް ވެސް ވާހަކައެއްގެ ދައުވާ ކުރަން ޖެހޭ މައްސަލައެއް ނޫނޭ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަމޭ ވާހަކައެއްގެ ރައީސް އިންޓަވީން ކޮށްދެއްވާނެ ކަމަށް. ދެން އިންޓަވީންއަކީ ކޮންމެހެން ވާހަކައަކީ ދައުވާ ކުރާ ފަރާތުގެ ޕީޖީގެ ބާރުތަކުގެ ތެރެއަށް މި ނުގަވާއިދުން ވަނުން ކަމަކަށް އަޅުގަނޑު ނުދެކެން. އެ ސަރުކާރުގެ ކޮންސާން ވާހަކަ، ސަރުކާރުގެ ކަންބޮޑުވުން ސަރުކާރަށް ހާމަ ކުރެވޭނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީމަ، އަޅުގަނޑު ހަމަ ރައީސް އަރިހުގަ ވަން ޓު ވަން ދެންނެވިން އިނގޭތޯ. މީގަ ވާހަކައަކީ މި ސަރުކާރުން އަމަލު ކޮށްދެއްވުން އަޅުގަނޑު އެދެމޭ. އަދި ހަމަ އެހެންމެ މި އެވަރުން ފުދުނީކީއެއް ނޫން. އޭގެ ފަހުން ދުވަސްކޮޅަކުން ވެސް އަޅުގަނޑަށް ސަރުކާރުން އެކަމަށް ވެސް އެކަށޭނަ އަމަލެއް ނުކުރައްވާ ކަމަށް ގަބޫލު ކުރެވޭތީ އަޅުގަނޑު ހުންނާނެ ހިއުމަން ރައިޓްސް ކޮމިޝަނާ ބައްދަލު ކޮށްފަ، ފޯމަލީ ވާހަކައަކީ ހަމަ ރަސްމީ ގޮތުން ބައްދަލު ކޮށްފަ، ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ނޯޓިސްއަށް ވެސް އެ މައްސަލަ ހުށަހަޅާފަ އަޅުގަނޑު ދެންނެވި ހިއުމަން ރައިޓްސް ކޮމިޝަން ވެސް އެދުވަހު އަޅުގަނޑު ދިޔަ އަޅުގަނޑު އޯން ރިސާޗް ޑޮކިއުމެންޓްސް ހިފައިގެން ދަންނަވާނެ. އަޅުގަނޑު ދެންނެވި މި ޝުއޫރު ފާޅުކުރުމުގެ މިނިވަންކަމަށް ވާހަކައަކީ މި ރީކޯ މޫސާ މަނިކު މައްޗަށް މިކަމުގަ ދައުވާ ކޮށްފިނަމަ، ޝުއޫރު ފާޅުކުރުމުގެ މިނިވަންކަމަށް އަންޑިއުލީ އެބަ ހަނިވެޔޭ އިނގޭތޯ. އެހެންވީމަ މިކަމުގަ ވާހަކަ ހިއުމަން ރައިޓްސް ކޮމިޝަން، އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑަކީ އިންޑިޕެންޑެންޓް މުއައްސަސާއެއް ނޫން، މިނިވަން މުއައްސަސާއެއް ނޫން. އަޅުގަނޑަށް މަސައްކަތް ކުރެވޭނީ ވަކި ދަރަޖައަކަށް. އަޅުގަނޑުގެ ނީންނާނެ ވާހަކައަކީ އަމިއްލަ ޝަހުސެއްގެ ހައިސިއްޔަތުން ކޯޓަކަށް ދިއުމުގެ ބާރެއް. އެހެންވީމަ އެ ފާހަގަކޮށްފަ އިންނާނެ. އޭގެ ފަހުން ވާހަކައަކީ ސަމީރުގެ ކޭސްގަ މި ސަމީރު ވާހަކައަކީ ސުޕްރީމް ކޯޓުގެ ހުކުމަކާ ގުޅިގެން އެބޭފުޅާ ފެންނަ އެއްޗެއް ވިދާޅުވީމާ، އެބޭފުޅާ ތަހުގީގު ގެންދެވުނު މައްސަލައިގެ އަޅުގަނޑު އިންނާނެ ހަމަ ދަންނަވާފަ. އަޅުގަނޑު ދެންނެވި ތަނޭ މިއަދު އައިސް މި ޖެހެނީ ބައްލަވާށޭ. އެ މައްސަލާގަ އެހެންނެވި، މިއަދު ގޮސް އަނެއްކާ އަނެއް މެމްބަރެއް ގެންނެވި. އެހެންވީމަ މިހެން މިގޮތަކަށް ދުލެއް ނުކުރެވޭނެ އިނގޭ. އެހެންވީމަ މި ތްރޫއައުޓް ވާހަކައަކީ ހުންނާނެ. މިސާލަކަށް ރައީސް ނަޝީދުގެ ކޭސްގައި ހުޅުމާލޭ މި އިންސާފުވެރި ޝަރީއަތެއްގެ މައްސަލަ، އިންސާފުވެރި ޝަރީއަތެއް ހިންގުމާ މި ގެންދެވިދާނެ ކަމާމެދު މިހާރު ކަން ހިނގާ ގޮތުން އަޅުގަނޑުގެ ކަންބޮޑުވުން އެބަ ހުއްޓޭ ދަންނަވާފަ. މި އަޅުގަނޑު އެންމެ ފުރަތަމަ ވާހަކައަކީ، އަޅުގަނޑު މިއަދު އެންމެ ފުރަތަމަ އަޅުގަނޑު އެ ކޮންސާން ހުށަހެޅީ ކޮން ބޭފުޅެއް ކަމެއް، އެ ބޭފުޅެއްގެ ނަން ހާމައެއް ނުކުރާނަން އިނގޭތޯ. އެކަމް ރައީސް އޮފީހުގެ ގާނޫނީ އިސް ބޭފުޅަކާ އަޅުގަނޑު އިންނާނެ ބައްދަލުކޮށްފަ އަޅުގަނޑު ދަންނަވާފަ އިންނާނީ އެވެސް ހަމަ ފޯމަލް މީޓިން، ރަސްމީ މީޓިން އިނގޭތޯ. އެއީ ރައީސް ނަޝީދުގެ ޓީމުން އެބޭފުޅުން ވާހަކައަކީ ހާމަ ކުރުމުގެ ކުރީގަ. ދެން މި އަޅުގަނޑު ފޯނުން ބަލާލެވިދާނެ އެ އެޕޮއިންޓްމަންޓްގަ ތާރީހު ދެންނެވިން، އަޅުގަނޑު ދެންނެވިން އެވެނި މިވެނި ގާނޫނީ މައްސަލަ އެބަހުއްޓޭ މީގަ. އެހެންވީމަ މިހެން މިކަން ހުރެއްޖެ ކަމަށް ވަންޏާ އިންސާފުވެރި ޝަރީއަތެއް ނުގެންދެވޭނެ. ދެން އެބޭފުޅާ ވިދާޅުވި އެއްޗެއް އަޅުގަނޑު ނުދަންނަވާނެ ބޭފުޅުންނަށް އިނގޭ. އެހެން އެކަމާ ވާހަކައިގަ އަޅުގަނޑު އެ ރެސްޕޮންސާ މެދުގަ އަޅުގަނޑު ހިތްހަމަ ނުޖެހޭތީވެ މި އަޅުގަނޑު ރައީސް ވަހީދަށް އިންނާނެ އިން ރައިޓިން ހަމަ މި އޮފީހުގަ ހަމަ ލެޓަ ހެޑްގަ އަޅުގަނޑު ސޮއިކޮށްފަ ފޮނުވާފަ އެވެނި މިވެނި މައްސަލަ މިކަންކަމުގަ އެބައުޅޭ. އެހެންމަ ދަންނަވަން މި އުޅޭ އެއްޗަކީ ޕަބްލިކްގަ އަޅުގަނޑު ވަކި އެއްޗެއް ނުދެންނެވުމަކީ އަޅުގަނޑުގެ ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑު އެކަމަށް ފިޔަވަޅު އަޅާފަ ނުވަތަ މަސައްކަތްކޮށްފަ ނެތުމެއް ނޫން. ތި ފާހަގަކުރެއްވީ މި ސަރުކާރުގެ ތެރޭގަ މަސައްކަތްތަކެއް ކުރެއްވި ކަމަށް ހިއުމަން ރައިޓްސް އެކަކު އެ ފާޅުކަން ބޮޑު ގޮތެއްގައި ނޫނީ ތި ވިދާޅުވި ގޮތަށް ހަމަ. އެހެން ނަމަވެސް މި ދިޔާނާގެ ފިރިކަލުން ޖާބިރުގެ މައްސަލައިގަ ވަރަށް ފާޅުކަން ބޮޑު ގޮތެއްގަ އަމަލު ކުރެއްވުން ވަރަށް ފާޑުކިޔުންތައް އަމާޒުވެފަ އޮތީ. ހިއުމަން ރައިޓްސް މިނިސްޓަރަކަށް ހުންނަވާ މި އެހެން ހައްގުތައް ހިމާޔަތްކުރުމަށް އަޅުގަނޑު އުފުއްލަވާ ޖާބިރުގެ މައްސަލާގަ މި ކުރިއަށް ނުކުމެ ވަޑައިގެންނެވި ކަމަށް. ތަފާތު ދެއްތޯ؟ އެއީ އަޅުގަނޑުގެ ޝަޚުޞު އިނގޭތޯ؟ އެއީ އަޅުގަނޑުގެ ގައިގަ ޖެހުން ފަދަ ކަމެއް. އެނގިވަޑައިގަންނަވާނެ ވާހަކައަކީ ފިރިއެއްގެ މައްޗަށް އަޅުގަނޑު ގަބޫލު، އަޅުގަނޑު ހަނދާންވާ ގާނޫނު އުސޫލުތަކުގެ މަތިން ފިރިއެއްގެ މައްޗަށް މި ހެކިދިނުން މަޖުބޫރު ވެސް ނުކުރެވޭނެ. އެހެންމަ ޖާބިރު ވާހަކައިގެ އާންމު ރައްޔިތަކަށް އެ އަޅުގަނޑު ގައިގަ ޖަހައިފި ކަމަށް ވަންޏާ އަޅުގަނޑު ނިކުމެ ބުނާނަން ޖަހައިފި އެފަދަ ހާލަތެއް އެއީ. އެހެންމަ މި އާންމު ހާލަތާ އެ ހާލަތާ އެބަ ތަފާތުވޭ. އަނެއްކާ އެ ކޭސްގަ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑަށް ފޮނުވި ސީދާ މެސެޖެއްގަ ވާހަކައަކީ ގާތްގަނޑަކަށް އިއުތިރާފެއް އިން އޭގަ މި ނިޔަތަކީ ވޯޓާ ގުޅުންހުރި ކަމެއް ކަމަށް ދޭހަވާ ހަމަ އިބާރާތުން އެބަހުރި. އެހެންވީމަ މި ވަރަށް ބޮޑަށް ތަފާތު ހުރި ކަމަށް އަޅުގަނޑަށް ފެންނަނީ. ވިދާޅުވެއްޖެ މި އަނެއް މި މާދަމާ ބާއްވަން ހަމަޖެހިފައި ބައްދަލުވުމާ ގުޅިގެންނޭ މި ވަކި ކުރެއްވި ކަމަށް ލަފާ ކުރެއްވުން. އެއީތޯ ހަމަ މި ރައީސް އޮފީހުން އެބައޮތް ވިދާޅުވެފަ މި ފާޅުކަން ބޮޑު ގޮތުގަ ސަރުކާރާ މެދު ހިތްހަމަނުޖެހޭ ވާހަކަތަކެއް ދެއްކެވި ކަމަށް. ދިޔާނާ ގަބޫލު ކުރައްވާނީ ހަމަ އެ އައިޕީޔޫގެ ވަފްދާ ގުޅިގެން ކަމަށްތޯ ސިފަކުރެއްވީ؟ ނޫނީ އެހެން ސަބަބުތަކެއް؟ އަޅުގަނޑަށް ވާހަކައަކީ އަޅުގަނޑު ފޯނު ކުރެއްވި އިރުގަ ވަކިކުރައްވާ ސަބަބެއް ގޮތުގަ އެހެން ވިދާޅުވެފަ ނުވޭ. އެހެންވީމާ މި އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އާދެ، އެއީ ކަމަށް އަސްލުގަ މީގަ ބޮޑު އިޝޫއަކީ. މި މަގާމް ވަކިކުރުމާ ގުޅިގެން އިދިކޮޅު އެމްޑީޕީއާ ގުޅިވަޑައިގަތުމަށް ފުރުސަތު. އަޅުގަނޑު އަސްލުގަ ޕާޓީއަކާ މި ގުޅުމުގެ ވިސްނުމެއް ނެތް އިނގޭތޯ. އެއީ އަޅުގަނޑު މި ތަންކޮޅެއް ކުރިން ދުވަސް ބޭފުޅުން އަރިހުގަ ދަންނަވާލިން. އަޅުގަނޑަކީ ކުލަޔަކަށް މި ވަކި ސިޔާސީ ފިކުރަކަށް އަނެއްހެން ލޯޔަލްޓީއެއް ގެންގުޅެވޭނެ މީހެއް ކަމަކަށް އަޅުގަނޑަށް ނުފެނޭ. އަޅުގަނޑުގެ އިޝޫސް، އަޅުގަނޑުގެ ލޯޔަލްޓީ މި އޮންނަނީ އިޝޫސްއަށް. އެ ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ރައީސް މައުމޫނުގެ މެމްބަރެއްގެ ގޮތުގަ އަޅުގަނޑު ރައްޔިތުންގެ މަޖިލީހުގަ ހުރި އިރުގައިސް އަޅުގަނޑަށް ގާނޫނީ އުސޫލުން ކަމުނުދާ ކަންކަމުގަ އަޅުގަނޑު އޮންނަނީ ފާޅުކަން ބޮޑު ގޮތަކަށް ވާހަކަ ދައްކާފަ. އަޅުގަނޑު މި ކީ އިޝޫސްގަ އަޅުގަނޑު ހުންނަނީ ގޮތަށް ވާހަކަ ކޯޓު ވެސް ގޮއްސަ. މި ދެން އޭގެ ފަހުން ބަންޑާރަ ނާއިބަކަށް ހުރި އިރުގައިސް، މި ބަންޑާރަ ނާއިބަކަށް އަޅުގަނޑު ލެއްވީ ރައީސް ނަޝީދު. އެ ޕޮލިޓިކަލް ހައިސިއްޔަތުން ކަމަށް ވަންޏާ ވާހަކައިގެ ރައީސް ނަޝީދު އަށް އަޅުގަނޑު ލޯޔަލްޓީ އޮންނަނީ އިނގޭތޯ. އެހެން ނަމަވެސް، މި ގާނޫނީ އުސޫލުން އެއްކިބާވި ހިނދުގަ އަޅުގަނޑު އިންނަނީ އެ ވާހަކަ ދައްކާފަ. ދެން ހަމަ އެހެންމެ މި ސާކްގެ ސެކްރެޓަރީ ޖެނެރަލްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މަސައްކަތް ކުރިއިރުގަ އަޅުގަނޑުގެ ހިތުގަ އޮތް ވަރަށް ވަރުގަދަ އަޒުމެއް ދުވަހަކުވެސް ވާހަކައަކީ ރައީސް ނަޝީދުގެ ސިޔާސަތާ ތަފާތު ވާހަކައަކީ ގޮތަކަށް ނުދާން އިނގޭތޯ. އެހެން ނަމަވެސް އެމަނިކުފާނު ހައްޔަރު ކުރެއްވީ ފަނޑިޔާރެއް. އަޅުގަނޑަކީ ގާނޫނީ ވަކީލެއް. އަޅުގަނޑުމެންގެ ކިބައިން، އެގެއިން އަޅުގަނޑު ނަމެއް ހާމައެއް ނުކުރާނަން. އަޅުގަނޑުމެންގެ ކިބައިން ޖުޑިޝަރީގެ އިސް ފަރާތްތައް މާ އަޅުގަނޑު ސާކް ސަމިޓަށް މި ރާއްޖެ އައިސް ހުރި އިރުގަ މި ޖުޑިޝަރީގެ އިސް ފަރާތެއް އަޅުގަނޑާ ބައްދަލުކޮށްފަ ވިދާޅުވި ވަރަށް ބޮޑެތި ވާހަކައަކީ ގޮންޖެހުންތައް ފަނޑިޔާރުންގެ މިނިވަންކަމަށް އެބަ ދެޔޭ. އެހެންވީމާ، މީގަ ސީނިއާ ވަކީލުންނެއް ނޫން ހެއްޔޭ ތެދުވަން ވާނީ ޕާކިސްތާނުގެ ހިނގި ގޮތަށް. އެހެންވީމަ، އެ މެމޮރީ ވެސް އަޅުގަނޑުގެ ހުރި. އެހެންވީމަ މި ފަނޑިޔާރަކު އެގޮތަށް ހައްޔަރު ކުރެވުނީމަ އަޅުގަނޑަށް އެ އިޝޫގަ އެއްޗެއް ބުނި. އެހެންވީމަ މި އަޅުގަނޑު ގަބޫލުކުރާ ވާހަކައަކީ ގާނޫނީ އުސޫލެއް އެގޮތަށް ހާމަކަން ބޮޑު ގޮތެއްގަ، ފާޅުކަން ބޮޑު ގޮތެއްގަ އަދި އަޅުގަނޑަށް އެކަން ހިނގާފިކަމަށް އެނގި ކަށަވަރުވާ މިންވަރަށް ބްރީޗް ކޮށްފިކަމަށް އަޅުގަނޑު ހުންނާނީ އެ އިޝޫގަ ވާހަކަ ދައްކާފަ. އަދި ﷲ އިރާދަފުޅާއެކު އަދިވެސް އަޅުގަނޑު ދެން ހުންނާނީ އެގޮތަށް. 2013އާ މި ދޭތެރޭގަ ހަމަ ތި ވިދާޅުވަނީ އެމްޑީޕީއަކާ ގުޅުމުގެ ފުރުސަތެއް ނެތޭ. ނެތީތޯ؟ އަޅުގަނޑު އެމްޑީޕީއާ އެކަންޏެއް ނޫން އިނގޭތޯ. މި އަޅުގަނޑު ހަމަ މި ސާކް ސެކްރެޓަރީ ޖެނެރަލް ކަމުން ވަކި ވި ފަހުން ވެސް އަޅުގަނޑަށް ދެ ޕާޓީއަކުން ހަމަ ދައުވަތު އައި ގުޅެން އިނގޭތޯ. އަޅުގަނޑު ދެންނެވި އަޅުގަނޑުގެ ނެތޭ ސިޔާސީ ޕާޓީއަކާ މި ގުޅުމުގެ ވިސްނުމެއް، މި ޖާބިރު ޖުމްހޫރީ ޕާޓީއާ ގުޅިވަޑައިގެން ވެސް އަޅުގަނޑުގެ ކިބައިން އެ އަޅުގަނޑު ދެންނެވި ދެންމެ ދެ ދައުވަތުގެ އިތުރުން އިނގޭތޯ ޖާބިރު ޖުމްހޫރީ ޕާޓީއާ ގުޅިވަޑައިގަންނަވަން ވެސް އަޅުގަނޑު ކިބައިން އެދުނު ޖުމްހޫރީ ޕާޓީއާ ގުޅެން. އަދި ވަރަށް ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގެން ހުންނެވި އިނގޭތޯ. ހަމަ ވާހަކަފުޅު ނުދައްކާ ވެސް ހުންނެވި. އެ ހިތްޕުޅު ހަމަޖެހިވަޑައިނުގަންނަވައިގެން އެކަމް އަޅުގަނޑު އެ ގޮތަކަށް ވެސް ނޫން، އެ ވިސްނުމުގައި ވެސް ނޫން ހުރީކީ. އަޅުގަނޑު ނުދެކެން ވާހަކައަކީ ރާއްޖޭގެ މި އަޅުގަނޑު ގަބޫލުކުރާ ހަމަތަކުގެ މަތިން ހަމަކުރާ މަސްލަހަތުތައް ހިމާޔަތްކުރުމަށްޓަކާ ކޮންމެހެން ވަކި ޕާޓީއަކަށް ނިސްބަތްވާން ޖެހޭ ކަމަކަށް ވެސް. އަދި ކުރު ގޮތަކަށް ދާނަ، މާނަޔަކީ 2013އާ ދޭތެރޭ މި ދުވަސްތަކުގެ އެއްވެސް ޕާޓީއަކުން ނުފެންނާނެ. އެހެންތޯ ތި ވިދާޅުވީ؟ އެ ޕާޓީގެ މެމްބަރެއްގެ ގޮތުގަ އަޅުގަނޑު ފެންނާނެ ކަމަކަށް އަޅުގަނޑު ހަމަ އެ ވިސްނުމެއް ނެތް އިނގޭތޯ. ދެން މި ސަރުކާރުގަ މަސައްކަތް ކުރެއްވިއިރު، އިންސާނީ ހައްގުތަކާ ބެހޭ މަސައްކަތް ކުރެއްވިއިރު، ކިހިނެއްތޯ ސަރުކާރުގެ އެއްބާރުލުން ފުރިހަމައަށް ލިބިވަޑައިގެންނެވިތޯ؟ ސަރުކާރުގެ އެއްބާރުލެއްވުން މުޅިން ނެތެކޭ އަޅުގަނޑު ނުދަންނަވާނެ އިނގޭތޯ. އެއީ އަނެއް ރައީސް ވަހީދުވެސް ގަބޫލުފުޅު ކުރައްވާފަ އޮތީ އިނގޭތޯ. 7 8ގަ ހަމަ ފުލުހުންގެ ކިބައިން އަނިޔާތަކެއް ރައްޔިތުންނަށް ލިބުނު ކަމަށް އެ ޕަބްލިކް ރެކޯޑުގަ އެބައޮތް. އެހެންވީމަ އޭގެ ވާހަކަޔަކީ ޝަރީއަތްތައް، ދައުވާތައް ހިނގާނެ ކަމަށް، އެކަމަށް ސަރުކާރުން މަސައްކަތް ކުރައްވާނެ ކަމަށް. ދެން އޭގެ މި އިންވެސްޓިގޭޝަން ހިނގާ ދަނީ މިނިވަން މުއައްސަސާއަކުން. އެހެންވީމަ އެ އިންވެސްޓިގޭޝަން ފުރިހަމަ ވާ މިންވަރުން އޭގެ ދައުވާތައް ކުރުމަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ފޯވަޑް ކުރަމުން ހަމަ ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. އެކަމަކު މި ސިޔާސީ ކީ މީހުން އިނގޭތޯ، އެމީހުންނާ މެދުގަ ތަންކޮޅެއް ވާހަކައަކީ ރިލަކްޓަންސެއް، ފަސްޖެހުމެއް އެބަ ހުރި އެމީހުންގެ ކޭސްގަ މި އަނެއް މޫވް ކުރަން. އެކަހަލަ ގޮތަކަށް އަޅުގަނޑަށް މި ފެންނަނީ. މިސާލަކަށް އަޅުގަނޑު މި ދެންނެވީ ރީކޯ މޫސާ މަނިކުގެ ވާހަކަ ދެއްތޯ. އޭކަށް ވެސް ނެތް ފިޔަވަޅެއް އަޅުއްވާފަ. ރައީސް ނަޝީދުގެ ޝަރީއަތާ ގުޅިގެން ވެސް ވާހަކައެއް އަޅުގަނޑު ހަމަ ފާހަގަކުރި ކަންތަކާ ބެހޭގޮތުން އަޅުގަނޑަކަށް ވާހަކައެއް ދޭ ފީޑްބެކެއް ލިބިފައެއް. އެ ފީޑްބެކެއް ނުލިބިގެން އަޅުގަނޑު ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރެއްގެ އަރިހުގަ ވެސް ދެންނެވިން. އަޅުގަނޑަށް ސަރުކާރުގެ ތެރެއިން ގެންދެވޭނެ ހިސާބަށް މިކަން ގެންދެވިއްޖެ. ދެން ތިބޭފުޅުން ވާހަކައަކީ މީތި ނަންގަވާ ދެއްވަންވީ ނޫންހެއްޔޭ؟ އަޅުގަނޑު އެ ބޭފުޅުންނަށް ހުށައަޅަން ވެސް ހުށައެޅިން މި ބޭފުޅަކަށް އިނގޭތޯ ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ މެމްބަރަކަށް. އެ ދުވަހު އަޅުގަނޑާ ބައްދަލުކުރެއްވި އެންމެ މެމްބަރެއް. އަޅުގަނޑު ދެންނެވިން އެންމެ މެމްބަރަކަށް ވިޔަސް މި ހިއުމަން ރައިޓްސް ކޮމިޝަނަށް އަޅުގަނޑު ހުށައަޅާ ކަންސާނެކޭ މި އަޅުގަނޑު ހުށައެޅިން ވާހަކައަކީ ތަދައްޚުލު އެ ބޭފުޅުން ވެވަޑައިގަންނަވަން ވެސް ކޭސްގަ. އެ ބޭފުޅުން އޮންނާނީ ޤާނޫނީ ހައިސިއްޔަތު. ތި މައްސަލަތަކުގަ މި މީޑިއާއިން ނުވަތަ މި ޕަބްލިކްލީ ކީއްވެތޯ އެއްޗެއް ވިދާޅު ނުވެ ހުންނެވީ؟ އެއީ ސަރުކާރެއްގެ ތެރޭގަ މަސައްކަތް ކުރާ އިރުގަ އެންމެ މަސައްކަތް ކުރުމުގެ މާހައުލު ފަހިވެގެން ދާނީކީ ކޮންމެހެން ޕަބްލިކްއަށް ނިކުމެ އަޑުގަދަކޮށްގެން ކަމަކަށް އަޅުގަނޑެއް ނުއެއް ދެކެން. އެނގިވަޑައިގަންނަވާނެ ރައީސް ނަޝީދުގެ މިހާރު މަސައްކަތުގެ ތަޖުރިބާއަކީ ވެސް އެއްދުވަހުން އަނެއް ދުވަހަށް ހަމަ ލިބެމުން ދާ އެއްޗެއް ދެއްތޯ. ރައީސް ނަޝީދުގެ ސަރުކާރުގަ އަޅުގަނޑު ބަންޑާރަ ނައިބަކަށް އޮންނައިރުގަ ކީ ބައެއްކަން އަޅުގަނޑު ޚިޔާލު ތަފާތުވީމަ އަޅުގަނޑު ޕަބްލިކްލީ އެ ވާހަކަ ދެއްކިން އިނގޭތޯ. ބަޓް އޮން ރިފްލެކްޝަން އަޅުގަނޑު ހިތަށް އަރަނީ އެއަށްވުރެ ރަނގަޅަށް ވެސް ވާހަކައަކީ އެ ތަޖުރިބާގެ އަލީގަ އަޅުގަނޑު ހިތަށް އަރަނީ އެއަށްވުރެ ރަނގަޅަށް ވާހަކައަކީ އެކަން ކުރެވޭނެ. އެހެންވީމަ މި އަޅުގަނޑުގެ ވިސްނުން ހުރީ ފުރަތަމަ ސަރުކާރުގެ ތެރެއިން އަޅުގަނޑަށް ކުރެވެން ހުރި މަސައްކަތްތައް ކުރުމަށް. ޖާބިރުގެ އިޝޫގަ ވާހަކައެއް އަޅުގަނޑު މިދެންނެވީ ނަފްސަށް ކުރި އަނިޔާއެއްގެ ހައިސިއްޔަތުން އެ ވާހަކަ ދެއްކީ. އެއްވެސް މީހަކު އެމީހެއްގެ ނަފްސަށް އަނިޔާ ކުރީމަ އެ އަނިޔާއެއް ނުދޭކަ މަޑުމަޑު ނުހުންނާނެ ދެއްތޯ. ފިރިކަލުން ކައުންސިލަކާ ހިއްސާ ކުރައްވާނެ ކަންނޭނގެ. ފިރިކަލުން ޚިޔާލު ހުރި ކިހިނެއްތޯ، ޖުމްހޫރީ ޕާޓީ ހުންނަވާ ކިހިނެއްތޯ؟ އަޅުގަނޑު އަދި ފަހަކަށް އައިސް އެ ވާހަކަ ނެތް ދެއްކިފައެއް. އެއީ އަޅުގަނޑުމެން އަދި މިހާރު މި ހިނގާދިޔަ ކަންތައްތަކަށް އަޅުގަނޑުމެންނަކަށް އަދި އެ ފުރުސަތެއް ނުއެއް ލިބޭ އިނގޭތޯ. ސިޔާސީ ކުރިމަގު ކާކު ކޮން ޕާޓީ ކިހިނެއްތޯ ކުރިއަށް ދާނީ ދެއްތޯ. އެހެން ވާހަކަ ދައްކާކަށް. ކުރެ.